హాయ్ వ్యూవర్స్, దిస్ ఇస్ ప్రేమ్కుమార్. మీరు చూస్తున్నారు ప్రేమ్కుమార్ టెక్ విజన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, మీరు కనుక మా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టే ఈ వీడియోని లైక్ చేయండి, రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ట్యాప్ చేసి ఆల్ పైన క్లిక్ చేయండి. ఇలా చేస్తే మేము చేసే వీడియోలు ఎప్పటికప్పుడు మెయిల్ మరియు నోటిఫికేషన్ రూపంలో వస్తాయి. మీ సలహాలను సూచనలను కింద కామెంట్ రూపంలో తెలియజేయండి. హాయ్ వ్యూవర్స్, దిస్ ఇస్ ప్రేమ్కుమార్. మీరు చూస్తున్నారు మీ ఫేవరెట్ ఛానల్ ప్రేమ్కుమార్ టెక్ విజన్ యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మరో కొత్త టాపిక్తో మీ ముందుకు రావడం జరిగింది. ఫ్రెండ్స్, ఆ టాపిక్ ఏంటంటే ఫ్రెండ్స్, మన పేరుతోటి మనమే మనకు నచ్చినట్టుగా ఒక రింగ్ టోన్ అనేది ఎలా క్రియేట్ చేసుకోవాలో అనే విషయాన్ని ఈ వీడియోలో నేర్చుకుందాం. ఫ్రెండ్స్, ఇదే టాపిక్ పైన గతంలో మనం ఒక 2-3 వీడియోస్ అనేది చేయడం జరిగింది. ఫ్రెండ్స్, ఆ వీడియోకు ఈ వీడియోకు డిఫరెంట్ ఏంటంటే ఫ్రెండ్స్, ఆ వీడియోస్లో మన నేమ్ తోటి రింగ్ టోన్ ఎలా క్రియేట్ చేయాలో చూసాము. కానీ ఆ రింగ్ టోన్కు బ్యాక్గ్రౌండ్ మ్యూజిక్ యాడ్ చేసే ఆప్షన్ లేదు ఫ్రెండ్స్. ఆ వీడియోలో మరో ఆప్షన్ కూడా లేదు ఫ్రెండ్స్. అదేంటంటే, మనం గతంలో చేసినటువంటి వీడియోలో మన రింగ్ టోన్ని మనం నచ్చినట్టుగా కస్టమైజేషన్ చేసుకోవడానికి ఆప్షన్ అనేది లేదు ఫ్రెండ్స్. ఈ వీడియోలో వచ్చేసి మన రింగ్ టోన్ని మన పేరుతోటి మనమే ఒక రింగ్ టోన్ని ఓన్గా క్రియేట్ చేసుకొని ఆ రింగ్ టోన్ని మనకు నచ్చినట్టుగా మనం కస్టమైజేషన్ అనేది చేసుకోవచ్చు ఫ్రెండ్స్. అంతకన్నా ముందు మీరు కనుక మా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన క్లిక్ చేయండి. ఇలా చేస్తే మేము చేసే వీడియోలు ఎప్పటికప్పుడు మెయిల్ మరియు నోటిఫికేషన్ రూపంలో వస్తాయి ఫ్రెండ్స్. అదేవిధంగా మీరు కనుక నాకు ఇన్స్టాగ్రామ్లో ఫాలో అవ్వాలనుకుంటే లింక్ కింద డిస్క్రిప్షన్లో ఇస్తాను ఫ్రెండ్స్. మన ఛానల్కు రిలేటెడ్గా ఒక వాట్సాప్ గ్రూప్ అనేది రన్ అవ్వడం జరుగుతుంది. మీకు కనుక మా వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వాలన్న ఇంట్రెస్ట్ ఉంటే కింద నా మొబైల్ నంబర్ లింక్ అనేది, నా వాట్సాప్ లింక్ అనేది కింద డిస్క్రిప్షన్లో ఇస్తాను. అక్కడ నుండి నాకు మెసేజ్ చేసి మన యూట్యూబ్ ఛానల్కు రిలేటివ్ అయిన వాట్సాప్ గ్రూప్లో జాయిన్ అవ్వచ్చు ఫ్రెండ్స్. లెట్స్ స్టార్ట్ అవర్ టాపిక్. ఫ్రెండ్స్, ముందుగా నేను యాప్ లిస్ట్ అనేది తీసుకుంటున్నాను. యాప్ లిస్ట్ తీసుకున్నాక ఫ్రెండ్స్, నేను యాప్ అనేది ఓపెన్ చేస్తున్నాను ఫ్రెండ్స్. మై నేమ్ రింగ్టోన్స్. ఈ అప్లికేషన్ లింక్ అనేది నేను కింద డిస్క్రిప్షన్లో ఇస్తాను ఫ్రెండ్స్. అక్కడ నుండి అప్లికేషన్ని డౌన్లోడ్ చేసుకోండి. ప్లేస్టోర్కి వెళ్ళి మై నేమ్ రింగ్టోన్స్ అని సెర్చ్ చేస్తే చాలా అప్లికేషన్స్ వస్తున్నాయి ఫ్రెండ్స్. కాబట్టి నేను అప్లికేషన్ లింక్ అనేది కింద డిస్క్రిప్షన్లో ఇస్తాను ఫ్రెండ్స్. ఓకే, యాప్ ఓపెన్ చేస్తున్నాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, యాప్ ఓపెన్ చేసినాక ఫ్రెండ్స్ ఇంటర్ఫేస్ ఈ విధంగా వస్తుంది. ఇక్కడ కొన్ని ఆప్షన్స్ రావడం జరిగింది ఫ్రెండ్స్. మై నేమ్ రింగ్టోన్, రింగ్టోన్ మేకర్, క్రియేటెడ్ రింగ్టోన్స్, సెట్టింగ్స్. ఇక్కడ ఫ్రెండ్స్ మై నేమ్ రింగ్టోన్ అంటే మన పేరుతోటి మనం సొంతంగా మనకు నచ్చినట్టుగా రింగ్టోన్ అనేది క్రియేట్ చేసుకోవచ్చు ఫ్రెండ్స్. రింగ్టోన్ మేకర్ అంటే అక్కడ కొన్ని రింగ్టోన్స్ అనేవి ఉంటాయి ఫ్రెండ్స్, మన నేమ్ సెర్చ్ చేస్తే. క్రియేటెడ్ రింగ్టోన్స్ అంటే మనం క్రియేట్ చేసిన రింగ్టోన్స్ అన్నీ ఇక్కడ క్రియేటెడ్ రింగ్టోన్స్ అనే ఫోల్డర్లో రావడం జరుగుతుంది ఫ్రెండ్స్. ముందుగా మనం సెట్టింగ్స్ ఏమున్నాయో చూద్దాం ఫ్రెండ్స్. సెట్టింగ్స్ పైన క్లిక్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, సెట్టింగ్స్ పైన క్లిక్ చేశాను. రైట్ స్వైప్. సెట్టింగ్స్, ఫీడ్బ్యాక్ అండ్ సజెస్టెడ్. ఇక్కడ నుంచి మనము ఫీడ్బ్యాక్ ఇవ్వచ్చు ఫ్రెండ్స్. మన ఫీడ్బ్యాక్ మరియు మన సజెషన్స్ని తెలియజేయచ్చు ఫ్రెండ్స్. ఓకే, రేటస్. ఇక్కడ నుంచి యాప్కు రేటింగ్ ఇవ్వచ్చు ఫ్రెండ్స్. యాప్ని అనేది ఇక్కడ నుంచి మనం షేర్ చేయవచ్చు ఫ్రెండ్స్ మన ఫ్రెండ్స్కు. ప్రైవసీ పాలసీ, మోర్ యాప్స్. ఫ్రెండ్స్, సెట్టింగ్స్ అనేవి పెద్దగా ఏం లేవు ఫ్రెండ్స్, ఇవి మనకు అనవసరం. ఓకే ఫ్రెండ్స్, ఇప్పుడు మన రింగ్ టోన్ అనేది ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. మై నేమ్ రింగ్ టోన్, ఈ ఆప్షన్ పైన క్లిక్ చేయాలి ఫ్రెండ్స్. నేను క్లిక్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, మై నేమ్ రింగ్ టోన్ పైన క్లిక్ చేసినాక
రైట్కి స్వైప్ చేస్తే రైట్కి స్వైప్ చేస్తున్నాను ఫ్రెండ్స్. మై నేమ్ రింగ్టోన్. హాయ్. ఫస్ట్ మనకు ఎలా స్టార్ట్ అవ్వాలనే ఉంటుంది ఫ్రెండ్స్. ఇక్కడ హాయ్ అని ఉంది. దీన్ని మనం మార్చుకోవచ్చు ఫ్రెండ్స్. మనకు నచ్చినట్టుగా స్పెల్లింగ్ ద్వారానైనా మార్చుకోవచ్చు. అక్కడ కొన్ని ఆప్షన్స్ ఉన్నాయి ఫ్రెండ్స్. ఆ ఆప్షన్స్ పెట్టుకోవచ్చు ఫ్రెండ్స్. ఆ ఆప్షన్స్ మనకు నచ్చకపోతే మనకు నచ్చినట్టుగా పెట్టుకోవచ్చు ఫ్రెండ్స్. నేను ఎలాగో చూపిస్తాను. యాడ్ ఫ్రీక్వెన్స్ అని అందిగా ఫ్రెండ్స్, అక్కడ క్లిక్ చేయాలి. ఇన్ఫ్యాక్ట్ కస్టమ్స్ అందిగా ఫ్రెండ్స్. ఫస్ట్ ఇక్కడ మనం ఏమేమి ఆప్షన్స్ ఉన్నాయో చూద్దాం ఫ్రెండ్స్. ఇక్కడ ఉన్న ఆప్షన్స్ నచ్చకపోతే మనం అక్కడ క్లిక్ చేసి మనం ఎడిట్ చేసుకోవచ్చు ఫ్రెండ్స్. ముందుగా ఇక్కడ ఉన్న ఆప్షన్స్ ఏంటో చూద్దాం ఫ్రెండ్స్. నన్, హాయ్, హే, హలో, మిస్టర్, మిస్, సార్, మేడం, డియర్, ప్రిన్స్, మిసెస్, డాక్టర్, ఎక్స్క్యూజ్ మీ. ఇలా కొన్ని ఆప్షన్స్ ఉన్నాయి ఫ్రెండ్స్. ఇక్కడ ఉన్నటువంటి ఆప్షన్స్ మనకు నచ్చకపోతే ఇక్కడ ఉన్న ఆప్షన్స్ అనేవి మనకు నచ్చకపోతే ఫ్రెండ్స్, ఇక్కడ ఈ ఆప్షన్స్ పైన క్లిక్ చేసి ఇక్కడ ఉన్న ఆప్షన్స్ ఏవి అయితే మనకు నచ్చలేవో అవి కాకుండా మనకు నచ్చినట్టుగా ఫస్ట్ మనకు ఎలా అనౌన్స్ చేయాలని మనం మన ఓన్గా క్రియేట్ చేసుకోవచ్చు ఫ్రెండ్స్. అది ఎలాగో చూపిస్తాను ఫ్రెండ్స్. ఓకే, సారీ ఫ్రెండ్స్. ఇన్ఫ్యాక్ట్ కస్టమ్ అందిగా ఫ్రెండ్స్, అక్కడ క్లిక్ చేయాలి. అక్కడ క్లిక్ చేసినాక టెక్స్ట్ ఎడిట్ బాక్స్ అని వస్తుంది ఫ్రెండ్స్. అక్కడ క్లిక్ చేస్తే మనకు కీబోర్డ్ అనేది ఓపెన్ అవ్వడం జరుగుతుంది. ఇప్పుడు నేను ఇంతకుముందు చూపించాను కదా, హాయ్, హలో, మిస్టర్ ఇలా అని. అక్కడ ఉన్న ఆప్షన్స్ మనకు నచ్చలేదు కాబట్టి ఇక్కడ మనకు ఏ వర్డ్ అయితే కావాలో ఆ వర్డ్ అనేది ఇక్కడ మనం ఇక్కడ టైప్ చేసుకోవచ్చు ఫ్రెండ్స్. నేను టైప్ చేసుకోవట్లేదు ఫ్రెండ్స్. అక్కడ ఉన్నటువంటి ఆప్షన్లో ఒక ఆప్షన్ అనేది ఎంచుకోవడం జరుగుతుంది ఫ్రెండ్స్. ఓకే, నేను క్యాన్సల్ కొడుతున్నాను ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, నేను ఇక్కడ ఉన్నటువంటి ఆప్షన్లలోనూ ఒక ఆప్షన్ అనేది సెలెక్ట్ చేసుకుంటాను ఫ్రెండ్స్. హలో అనే ఆప్షన్ని సెలెక్ట్ చేసుకుంటాను ఫ్రెండ్స్. హలో అనే ఆప్షన్ పైన క్లిక్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, హలో అనే ఆప్షన్ పైన క్లిక్ చేసి నేను హలో అనే ఆప్షన్ని సెలెక్ట్ చేసుకున్నాను ఫ్రెండ్స్. ఓకే, ఓకే, రైట్ స్వైప్. సారీ ఫ్రెండ్స్. ఎంటర్ యువర్ నేమ్ ఎడిట్ బాక్స్. మనకు ఏ నేమ్ పైన అయితే రింగ్ టోన్ కావాలో ఆ నేమ్ అనేది ఇక్కడ ఎంటర్ చేసుకోవాలి ఫ్రెండ్స్. నేను నా నేమే ఎంటర్ చేసి చూపిస్తాను ఫ్రెండ్స్. ఓకే, ఓకే ఫ్రెండ్స్, నా నేమ్ అనేది ఎంటర్ చేస్తున్నాను. ఓకే ఫ్రెండ్స్, ప్రేమ్కుమార్ ఎడిట్ బాక్స్ అందిగా ఫ్రెండ్స్. ఓకే, రైట్ స్వైప్. యువర్ ఫోన్ ఈజ్ రింగింగ్, ప్లీజ్ ఆన్సర్ ద ఫోన్ అని అందిగా ఫ్రెండ్స్. ఇక్కడ దీన్ని కూడా మనం మార్చుకోవచ్చు ఫ్రెండ్స్. ఓకే, రైట్ స్వైప్. యాడ్ టు స్పీక్స్ అందిగా ఫ్రెండ్స్, అక్కడ క్లిక్ చేయాలి. ఓకే ఫ్రెండ్స్, ఇక్కడ మళ్ళీ ఇంతకుముందు చూపించినట్టుగానే ఇక్కడ కొన్ని ఆప్షన్స్ ఉంటాయి ఫ్రెండ్స్. ఇవి నచ్చకపోతే ఈ ఆప్షన్ పైన క్లిక్ చేసి మనం ఎడిట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఇక్కడ ఉన్న ఆప్షన్స్ ఏంటో చూద్దాం ఫ్రెండ్స్. నన్, SMS, delete, is calling, please answer the phone, your phone is ringing, your phone is ringing, please. Okay friends, please pick up the phone, someone calling you, take your phone, please receive your call, please check your phone, someone is calling, 10 of 15. Please check your phone, someone is calling. Your phone is ringing, please take a look, 11 of 15. Your phone is ringing, please take a call. Someone is waiting for you to pick up the phone, 12 of 15. Someone waiting for pick up the call. ఇలా కొన్ని ఆప్షన్స్ ఉన్నాయి ఫ్రెండ్స్. ఈ ఆప్షన్స్ నచ్చకపోతే ఇప్పుడు చూపించబోయే ఆప్షన్ పైన క్లిక్ చేసి ఇలా మనకు నచ్చిన ఏదన్నా వర్డ్ అనేది మనం సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. మనకు ఏది కావాలో అలా. సెలెక్ట్ ఫస్ట్ ఫిక్స్ అందిగా ఫ్రెండ్స్, అక్కడ క్లిక్ చేసి
ఇంతకుముందు చూపించినట్టుగా మనకి ఇక్కడ ఉన్న ఆప్షన్స్ ఏవి నచ్చలేవు కాబట్టి మనకి ఏమైతే పలకాలనుకుందో ఆ ఆప్షన్ని మనం అక్కడ ఎడిట్ చేసుకోవచ్చు ఫ్రెండ్స్. నేను క్లిక్ చేస్తున్నాను. Select post bits. Plus. Select post. Plus. Text. Button. ప్లస్ టెక్స్ట్ అందిగా ఫ్రెండ్స్, అక్కడ క్లిక్ చేయాలి. Add post bits. Text. Edit box. యాడ్ టెక్స్ట్ ఎడిట్ బాక్స్ అందిగా ఫ్రెండ్స్, అక్కడ సమ్వన్ ఈజ్ కాలింగ్ అవన్నీ మనకు ఆప్షన్ నచ్చలేవు కదా, ఆ టైప్లో మనము సొంతంగా అనేది ఇక్కడ ఎడిట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకే, నేను ఎడిట్ చేయట్లేదు ఫ్రెండ్స్, అక్కడ ఉన్న ఆప్షన్స్లోనే ఒక ఆప్షన్ అనేది సెలెక్ట్ చేయడం జరుగుతుంది ఫ్రెండ్స్. ఓకే, Cancel. క్యాన్సల్ పైన క్లిక్ చేస్తున్నాను ఫ్రెండ్స్. My name Ringtone. Add post. Select post. 1 of 15. SMS. 2 of delete. Button is calling. 3. Please answer the phone. 4 of 15. Your phone is ringing. Your phone is ringing. Please pick up the phone. 7 of 15. ప్లీజ్ పికప్ ద ఫోన్ అందిగా ఫ్రెండ్స్, దానిపైన క్లిక్ చేస్తున్నాను. ఈ వర్డ్ అనేది నేను సెలెక్ట్ చేసుకోవడం జరుగుతుంది ఫ్రెండ్స్. My name Ringtone. Add post bits. Out of list. Please pick up the phone. ఓకే ఫ్రెండ్స్, ప్లీజ్ పికప్ ద ఫోన్ ఈ ఆప్షన్ని సెలెక్ట్ చేసుకోవడం జరిగింది ఫ్రెండ్స్. Add post language. లాంగ్వేజ్ Drop down menu. English. Expanded. JMCR. Plug as. Drop down menu. English. Language. సారీ ఫ్రెండ్స్. ఓకే, లాంగ్వేజ్ Drop down menu. English. డ్రాప్ డౌన్ మెనూ ఇంగ్లీష్ అనేది ఫ్రెండ్స్. ఇక్కడ కొన్ని లాంగ్వేజెస్ ఉన్నాయి ఫ్రెండ్స్. మన తెలుగు లాంగ్వేజ్ అవైలబుల్లో లేదు ఫ్రెండ్స్. ఆ లాంగ్వేజెస్ ఏంటో చూద్దాం ఫ్రెండ్స్. డబుల్ ట్యాప్. Pop-up window. Tick English. Enlist. టిక్ ఇంగ్లీష్, Japanese. జపనీస్, Canadian. కెనడియన్, Chinese. చైనీస్, French. ఫ్రెంచ్, German. జర్మన్, Italian. ఇటాలియన్, ఇలా కొన్ని ఆప్షన్స్ ఉన్నాయి ఫ్రెండ్స్. ఇంగ్లీష్ లాంగ్వేజ్ పైన టిక్ చేసి ఉంచాలి ఫ్రెండ్స్. నేను ఇంగ్లీష్ లాంగ్వేజ్ని సెలెక్ట్ చేసుకున్నాను ఫ్రెండ్స్. My name Ringtone. Drop down menu. English. Out of list. ఓకే ఫ్రెండ్స్, డ్రాప్ డౌన్ మెనూ ఇంగ్లీష్ లాంగ్వేజే పెట్టుకున్నాను ఫ్రెండ్స్. Voice. వాయిస్ Tick. Mail. Radio button. 1 of 2. Enlist. 2 items. ఇక్కడ టూ వాయిసెస్ ఉండడం జరిగింది ఫ్రెండ్స్. మేల్ వాయిస్, ఫీమేల్ వాయిస్. మేల్ వాయిస్ అనేది అంత బాగాలేదు ఫ్రెండ్స్, కాబట్టి నేను ఫీమేల్ వాయిస్ అనేది సెలెక్ట్ చేసుకోవడం జరుగుతుంది. Tick. Mail. Radio button. 1 of 2. Enlist. 2 items. నా టిక్ మేల్, Tick. Female. Radio button. 2 of 2. టిక్ ఫీమేల్ వాయిస్ కొద్దిగా బాగుంది కాబట్టి నేను ఫీమేల్ వాయిస్ అనేది డిఫాల్ట్గా పెట్టుకోవడం జరిగింది ఫ్రెండ్స్. రైట్ స్వైప్. Voice repetition. Out of list. వాయిస్ రిపిటేషన్ మనకు ఎన్నిసార్లు అనౌన్స్ చేయాలి అని అడుగుతుంది ఫ్రెండ్స్. ఇక్కడ 1 2 3 నేను 3 టైమ్స్ అనేది పెట్టుకోవడం జరుగుతుంది ఫ్రెండ్స్. ఓకే, రైట్ స్వైప్. Drop down menu. Once. డ్రాప్ డౌన్ మెనూ వన్స్, ఇక్కడ క్లిక్ చేయాలి ఫ్రెండ్స్. Pop-up window. Ticked. Once. Enlist. టిక్ వన్స్, Twice. 2 Thrice. థ్రైస్. నేను 3 పైన క్లిక్ చేస్తున్నాను ఫ్రెండ్స్. My name Ringtone. Drop down menu. Thrice. Out of list. ఓకే ఫ్రెండ్స్, రైట్ స్వైప్. Voice volume. వాయిస్ వాల్యూమ్ 100%. Slider. 100% స్లైడర్. ఇది 100 వాయిస్ వాల్యూమ్ అనేది 100% పెట్టుకోవాలి ఫ్రెండ్స్. ఓకే, ఇది 100% ఇలాగే ఉంచాలి ఫ్రెండ్స్. ఓకే, 15 Background music. బ్యాక్గ్రౌండ్ మ్యూజిక్ None. నన్. ఓకే ఫ్రెండ్స్, రైట్ స్వైప్. Background music. Speech pitch. 47%. Voice volume. 100%. 15. Background music. ఓకే ఫ్రెండ్స్, బ్యాక్గ్రౌండ్ మ్యూజిక్ None. నన్ అందిగా ఫ్రెండ్స్, అక్కడ క్లిక్ చేయాలి. ఇక్కడ క్లిక్ చేస్తే కొన్ని మ్యూజిక్స్ అనేవి రావడం జరుగుతుంది ఫ్రెండ్స్. నేను డబుల్ ట్యాప్ చేస్తున్నాను. None. 1 of 16. Enlist. 16 items. నన్ పైన సెలెక్ట్ చేసి ఉంది ఫ్రెండ్స్. ఇక్కడ కొన్ని మ్యూజిక్స్ అనేవి రావడం జరిగింది. ఇందులో మనకు నచ్చిన మ్యూజిక్ అనేది మనం సెలెక్ట్ చేసుకోవాల్సి ఉంటుంది ఫ్రెండ్స్. నేను ఒక మ్యూజిక్ అనేది సెలెక్ట్ చేసుకుంటున్నాను. A day to remember. 2 of 16. లెంత్ రిమెంబర్, Play button. ఇంప్లే, ఇక్కడ నుంచి ప్లే చేయొచ్చు ఫ్రెండ్స్. Background music. 3 of 16. Play button. ఇంప్లే, Buddy. 4 of 16. బడి, Play button. Mute. 5 of 16. Mute. 5 of 16. ఫ్లూట్, Play button. Flute. 6 of 16. ఫ్లూట్. ఈ వాయిస్ అనేది నేను సెలెక్ట్ చేసి చూస్తాను ఫ్రెండ్స్. ఇక్కడ ప్లే చేసి Play button. Premkumar. Edit box. Enter your name. Speech rate. 47%. Background music. 100%. Background music volume. ఓకే ఫ్రెండ్స్, బ్యాక్గ్రౌండ్ మ్యూజిక్ వాల్యూమ్ 100%. Slider. 100%. మనకు మన నేమ్ అనేది
క్లియర్గా రావాలి కాబట్టి బ్యాక్గ్రౌండ్ మ్యూజిక్ అనేది మనం తక్కువ పెట్టుకోవాలి ఫ్రెండ్స్. నేను బ్యాక్గ్రౌండ్ మ్యూజిక్ అనేది తగ్గిస్తాను ఫ్రెండ్స్. 1 ఫింగర్ తోటి డౌన్కి స్వైప్ చేస్తే బ్యాక్గ్రౌండ్ మ్యూజిక్ అనేది మనకు తగ్గడం జరుగుతుంది ఫ్రెండ్స్. నేను బ్యాక్గ్రౌండ్ మ్యూజిక్ అనేది తగ్గిస్తాను. 85%, 75%, 25%. నేను 25% అనేది పెట్టుకోవడం జరిగింది ఫ్రెండ్స్ బ్యాక్గ్రౌండ్ మ్యూజిక్. ఓకే, రైట్ స్వైప్. 25%, స్పీచ్ రేట్ 47%, స్పీచ్ పిచ్ 47%, స్లైడర్. ఇక్కడ నుంచి మనం ప్లే చేయొచ్చు ఫ్రెండ్స్. నేను ప్లే చేసి చూపిస్తాను. Hello Premkumar, please pick up the phone. Hello Premkumar, please pick up the phone. Hello Premkumar, please pick up the phone. ఇలా మనకు రింగ్ టోన్ అనేది రావడం జరుగుతుంది ఫ్రెండ్స్. ఓకే, రైట్ స్వైప్. సేవ్. రైట్ స్వైప్ చేస్తే సేవ్ అనే ఆప్షన్ ఉంటుంది ఫ్రెండ్స్. సేవ్ పైన క్లిక్ చేయాలి. నేను క్లిక్ చేస్తున్నాను ఫ్రెండ్స్. కొద్దిసేపు లేట్ అయ్యి మనకు రింగ్ టోన్ అనేది సేవ్ అవుతుంది ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, ఫైల్ సేవ్ సక్సెస్ఫుల్లీ అని చూపించడం జరుగుతుంది ఫ్రెండ్స్. రైట్కి స్వైప్ చేస్తే ఓకే అనే ఆప్షన్ వస్తుంది. ఓకే పైన క్లిక్ చేస్తే మనకు ఫైల్ అనేది సేవ్ అవుతుంది ఫ్రెండ్స్. ఓకే బటన్. ఈ ఓకే బటన్ పైన క్లిక్ చేస్తే మనకు ఫైల్ అనేది సేవ్ అవుతుంది ఫ్రెండ్స్. నేను క్లిక్ చేస్తున్నాను. Hello Premkumar, please pick up the phone. Hello Premkumar, please pick up the phone. Hello Premkumar, please pick up the phone. ఓకే ఫ్రెండ్స్. Hi Premkumar. ఓకే ఫ్రెండ్స్, ఇలా మనం ఓకే కొట్టిన తర్వాత ఇలా ప్లే అవుతుంది ఫ్రెండ్స్. ప్లే అయ్యి మనకి ఇంటర్ఫేస్ ఈ విధంగా వస్తుంది. ఇక్కడ నుండి మనం ఈ రింగ్ టోన్స్ అనేది వాట్సాప్లో షేర్ చేయవచ్చు. ఇక్కడ నుండి మనం రింగ్ టోన్గా కూడా సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకే, అది ఎలాగో చూద్దాం. ఇన్ ప్లే వచ్చింది ఫ్రెండ్స్. ప్లే పాస్ బటన్. నెక్స్ట్ రిపీట్ 1. ఓకే, షేర్ చేయొచ్చు ఫ్రెండ్స్. ఇక్కడ సెకండ్ ఆప్షన్ పైన క్లిక్ చేస్తే నేను ఇక్కడ షేర్ చేయడానికి వాట్సాప్, టెలిగ్రామ్ ఇలా ఆప్షన్ చూపిస్తాను ఫ్రెండ్స్. ఇక్కడ నేను క్లిక్ చేస్తున్నాను. ఇలా మనకు షేర్ ఫైల్స్ అనేవి రావడం జరుగుతుంది ఫ్రెండ్స్. వాట్సాప్ షేరింగ్, ఇలా షేరింగ్ వాట్సాప్. ఇలా వాట్సాప్ పైన క్లిక్ చేస్తే మనకు వాట్సాప్లోకి తీసుకెళ్తుంది. వాట్సాప్లోకి తీసుకెళ్ళిన తర్వాత మనం ఇక్కడ నుంచి రింగ్ టోన్ అనేది సేవ్ చేస్తాం ఫ్రెండ్స్. ఓకే, నేను బ్యాక్ వస్తున్నాను ఫ్రెండ్స్. షేర్ చేయట్లేదు. ఓకే ఫ్రెండ్స్, రైట్ స్వైప్. డిలీట్. ఇక్కడ నుంచి రింగ్ టోన్ని కూడా డిలీట్ చేయొచ్చు ఫ్రెండ్స్. రైట్ స్వైప్. మేము సెట్. ఇక్కడ క్లిక్ చేసి మనం రింగ్ టోన్ అనేది సెట్ చేసుకోవచ్చు ఫ్రెండ్స్. నేను క్లిక్ చేస్తున్నాను. సెట్ యాస్ రింగ్ టోన్. సెట్ యాస్ కాంటాక్ట్ రింగ్ టోన్. ఇక్కడ సెట్ యాస్ రింగ్ టోన్ పైన క్లిక్ చేస్తే మనకు డిఫాల్ట్గా రింగ్ టోన్ అనేది సెట్ కావడం జరుగుతుంది ఫ్రెండ్స్. సెట్ యాస్ కాంటాక్ట్ రింగ్ టోన్స్ అంటే ఇక్కడ క్లిక్ చేసి ఒక్కొక్క కాంటాక్ట్కు మనం ఇలా మన పేరుతోటి ఒక్కొక్క రింగ్ టోన్ అనేది పెట్టుకోవచ్చు ఫ్రెండ్స్. ఓకే, ఈ వీడియో ఇంతే ఫ్రెండ్స్. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ పైన ట్యాప్ చేసి ఆల్ పైన క్లిక్ చేయండి. ఇలా చేస్తే మేము చేసే వీడియోలు ఎప్పటికప్పుడు మెయిల్ మరియు నోటిఫికేషన్ రూపంలో వస్తాయి. థ్యాంక్ యూ.